어제 STX 엔진 주가 또 치솟은 거 보셨나요? STX 엔진 급등. 첫 번째 이유. 방산 모멘텀 강화. K9 자주포 엔진 국산화 성공. 거기에 하이브리드 엔진 개발까지 추진. 두 번째 이유. 실적 개선 기대감. 방산 민수 부문 매출 늘면서 흑자 확대 기대가 커지고 있습니다. 세 번째 이유. 강력한 수급. 외국인 매수세 유입, 거래량도 폭발적으로 늘었죠. 기술력 실적 기대 수급. STX 엔진 오늘 급등 이유였습니다. 계속 오를까? 주목해보세요.